1, 2, 3 생일 축하합니다 생일 축하합니다 사랑하는 티현이 생일 축하합니다 감사합니다 어떻게 버틸시고 생일 축하해봐라 울었으면 좋겠다 진짜 감사합니다 언니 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 촛불은 없지만 그래도 소음 들어주세요 러블리즈 대박나게 해주세요 여러분 모두 모두 건강하고 사랑해요 감사합니다 이렇게 언니 생일 다 같이 보낼 수 있게 돼서 진짜 너무너무 좋은 것 같아요 다들 와주셔서 감사합니다 감사합니다 언니 커팅실 커팅실 iada 연락이 엥뚱! 엥뚱! 선거 타임 엥뚱! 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 엥뚱!